ইবা হুজুর দেখিলে বলে অপছন্দ লাগের, কারণ গা দেখের, গা ফেসারা দেখের, অপছন্দ লাগের। ভিতরে ভিতরে মা সারা ইয়ান খুশি অইয়ে যে আঁই যিয়ান খিয়াল গইজ্জিলাম যে ইবাত্তুন মহব্বত হালকা গইত্তে অইলে ইবার অপছন্দ অয় দে এডিল্লা এক্কান হাম গরি দিয়ুম। ইয়ান অইয়ে দে হান ফুরি দঅন, নাক ফুরি দঅন, ফুরি দিয়ে। কিছুদিন বাদে হানও ফুয়াই গিয়ে গই, নাকও ফুয়াই গিয়ে গই, এডে ইয়া এরন অই গিয়ে গই। তো গাছত্তুন ঝরি ঝরি সুন্দর সুন্দর ফুল ফইজ্জে দে, এত্তুন ফুল ইন্দে নাকত দিয়ে, ইন্দে হানত দিয়ে। ওমা, এহন জন্নতর হুরর ডইল্যা আগত্তুন 100 গুণ সুন্দর বাড়ি গিয়ে, বড় গরি হঅ, সুবহানাল্লাহ। তখন ইব্রাহিম খলিল আলাইহিস সালাম যেত্তে যার, আরেকদিন সুন্দর লারিয়র বিবির হাছে যেত্তে যার, আল্লাহ হঅদে, ইব্রাহিম, থামো, যদি তুঁই হাজারারে কবুল গরো, হাজারার লই তুঁই যদি মোলাকাত গইত্তে চঅ, আঁই হইদ্দে কিয়ামত ফইজ্জন্ত হাজারার সুন্নত ইয়ান তোঁয়ার পরবর্তী জেনারেশন, তোঁয়ার পরবর্তী যারা আইবো, তোঁয়ার উম্মতল্লাই এবং তোঁয়ার পরবর্তী উম্মতল্লাই ইয়ানরে সুন্নত হিসাবে কবুল গরো। এই ইব্রাহিম খলিল আলাইহিস সালামে এই সুন্নত হিসাবে কবুল গরি লইয়ে দে। আজিয়া ফইজ্জন্ত হান ছাদানি, নাক ছাদানি আঁরা ফাই গেলাম, বড় গরি হঅ সুবহানাল্লাহ। গিরিয়েরে ফুর্ণ এক্কান হজ ফাইবেন, তানও পরিবারত্তুন ফাইবেন দে হজ ইয়ান। তখন মা হাজারা আলাইহিস সালামরে বকশিস দিল। ইবা অনে শাদি গরি ফেলন, শাদি গরনর ফরে আবার ইবাত্তুন ভিতরে এক্কানা এক্কানা খাসার আইস্যে। তো ইয়ান থাকে, ইয়ান ইতারার ব্যাপারে বদনাই গরন শরীয়তত জায়েজ নাই। যেন আঁরার দেশত এক্কান হতা হয়, অতিন্না রিসারিসি। শাদি দুয়ো তাইলে, তিন্নো তাইলে, উগ্গোর প্রতি উগ্গো রিসারিসি থাকে। ইন আঁরার গুনর হাছে থাকিলেও, নবী অলর হাছে ইন আজওয়াজে মুতাহহারা খিয়াল গইজ্জিল, আল্লাহ তাবারক ওয়া তাআলা ইয়ানর বিপরীত গরি দিয়ে। মানে সুন্দর আগত্তুন বাড়াই দিয়ে। এবং মা হাজারার এই হষ্ট ইয়ানরে হান ফুরিবার সমত কি হষ্ট ন ফাইনে, নাক ফুরিবার সমত কি হষ্ট ন ফাইনে, ইয়ানরে আল্লাহ এন ভাবে কবুল গইজ্জে দে, কিয়ামত ফইজ্জন্ত উম্মতে মুহাম্মদর মাইয়াফুয়া অলত্তে নাক ফুরন ফরের, হান ফুরন ফরের, ইয়ান সুন্নতে হাজারা। ইয়ান সুন্নতে হাজারা। আর ইয়ান ন ফুরিলে সুন্দর ন লাগের। সহজিয়া এতক্ষণ গয়না হড়ে দিতু, নাক ন ফুরিলে, হান ন ফুরিলে, এতক্ষণ গয়না হড়ে দিতু? তইলে ইন বেগ্গিন আল্লাহর হুকুম। হযরত মা হাজারারে ফুরি দিয়ে দে, ইয়ান আল্লাহ ফছন্দ গরি ফেলিয়ে। তো বুখারী শরীফত ইয়ান, رد الله كيد الكافر أو الفاجر في نحره وأخدمها هاجر رضي الله تعالى عنها। আল্লাহ তাবারক ওয়া তাআলা মা হাজারারে কাফের এবং ফাসেকত্তুন উদ্ধার গরিয়েরে এত সুন্দর ভাবে উদ্ধার গইজ্জে যে কাফের এবং ফাসেকে যে নিয়ত গইজ্জে, হনো নিয়ত ফুরন ন অয়, শরীলর মইধ্যে আত বাড়াইয়েরে স্পর্শ গরি ন ফারে। আল্লাহ হদ্দে, ইয়ান আঁই ব্যবস্থা গইজ্জি দে, হাজারার গাত আত ন বাজাইবাল্লাই, সারার গাত আত ন বাজাইবাল্লাই, নিয়তে খাসারাত্তুন ফিরি আইবাল্লাই, ইন বেগ্গিন আঁই ব্যবস্থা গরিয়েরে, আঁর ইব্রাহিম খলিলরে, সারা হাজারারে আঁই বকশিস দি দি, বড় গরি হঅ সুবহানাল্লাহ। এতাল্লাই নেককার ফোয়া অইলে নেককার বিবি ফায়। ফোয়া বদকার অই গেলে নেককার সহজে ন ফায়। ফোয়া বদকার ন অইবে, যারা নেককার ফোয়া বদকার ন অইবে। তখন হযরতে ইব্রাহিম খলিল আলাইহিস সালাম এই দুনুয়া বিবি লইয়েরে আরদে মুকাদ্দাসা, মানে বাইতুল মুকাদ্দাসর মইধ্যে বসবাস গরে। ইয়ান যিয়ান বর্তমান বাইতুল মুকাদ্দাস ফিলিস্তিনর মসজিদ, যিয়ান আজিয়া বারবার ইসরায়েলি অলে হামলা গরিয়েরে মুসলমান অলরে, এই ইয়ান কয়েক হাজার নবী অলর কদম ফইজ্জে। এখনো বাইতুল মুকাদ্দাসর চতুর্পাশে বলে 350 আম্বিয়া আলাইহিস সালামর রওজায়ে পাক আছে। এই এন্ডে বসবাস গরা অবস্থাত 20 বছর গেল গই। মা হাজারারে শাদি গরনর ফরে হ বছর গেল গই? তই বাল বাইচ্চা নঅর। তে আরেক দিন হদ্দে, হোদা, আঁই তো বয়স অই গেল গই। তুই আঁরে উগ্গা বাল বাইচ্চা ন দিবি নে? আঁই বায়তুল মুকাদ্দাসত, আঁই তোর হাছে হইদ্দি, رب هب لي من الصالحين। আল্লাহ, তুই আঁরে নেককার ফরেজগার বাল বাইচ্চা দান গর। তাইলে অনরা ওই আল্লাহত্তুন ফোয়াছা খুঁজিবার সময় নেককার শব্দ ইবা হইবেন। رب هب لي من الصالحين، رب هب لي ذرية من الصالحين। আল্লাহ, তুই আঁরে নেককার ফরেজগার বাল বাইচ্চা দান গর। ইয়ান খুঁজন ফরে আল্লাহর হাছে এদিক্কা গরি। ইব্রাহিম আলাইহিস সালাম অন্তরর বস ছোড গরিয়েরে হদ্দে, আল্লাহ, দুয়া বিবি আঁত্তে অপূর্ব সুন্দর, কিন্তু উগ্গার হাছে আঁত্তে বাল বাইচ্চা নঅর। আল্লাহ, আঁই তোর হাছে খুঁজিদ্দি, আঁরে উগ্গা নেককার ফরেজগার বাল বাইচ্চা দে। সুবহানাল্লাহ। ওমা সাইদি, আল্লায় দোয়া কবুল গরিয়েরে ফইল্যা বাইচ্চা দি ফেলাইল্যে বিবি ছোডুরে, মা হাজারারে, সারারে ন দিল। আল্লাহত্তু দয়া লাইগ্যে দে ফইল্যা নসল জারি গরি দিল দে হাজারার ইন্দি। সুবহানাল্লাহ। হাজারার ইন্দি। ইবার নাম কি? ইবা দুনিয়াত আইস্যে। ইবার নাম অইয়্যে দে হযরতে সাইয়্যিদিনা ইসমাইল আলাইহিস সালাম। ইবার নাম হযরতে সাইয়্যিদিনা ইসমাইল আলাইহিস সালাম। তো হযরত ইব্রাহিম খলিল আলাইহিস সালাম কিন্তু আবারও দোয়া গরের, আল্লাহ, তুই আঁর উগ্গা বিবিরে বাল বাইচ্চা দিলি, আর উগ্গারে ন দিলি তো মন ছোড গরিবো। আল্লাহ, তুই ইন্দিও বাল বাইচ্চা দান গর। তো কিতাবত লেখের দে, 1 বছর বা 2 বছর ফরে হযরত সাইয়্যিদাতুনা মা সারা আলাইহিস সালামর ঘরত উগ্গা বাইচ্চা আইস্যে, ইবার নাম হযরত ইসহাক আলাইহিস সালাম। সাইয়্যিদ। আল্লাহর হাছে দোয়া গইজ্জে দেরি, হযরত ইব্রাহিম খলিল আলাইহিস সালাম। তে ইসহাক আলাইহিস সালাম আইবো দে আরো 1 বছর 2 বছর ফরে। তে মা হাজারাত্তে যেত্তে বাল বাইচ্চা আই গিয়ে, তো ইবা হোলত লইয়েরে আদর গরের, ইবারে দুধ হাবার, ইয়ান মা হাজারা বরদাস্ত গরি ন ফারের। আঁর হোলত তো ন আইল, আঁই তো আদর ননাই গরি ন ফারির। তে ইবা আবার স্বামীরে হদ্দে, অনে অনর বিবি এবং বাইচ্চারে লইয়েরে আঁর চোগর সাম্মত্তুন বহু দূরে লই যন গই। ইয়ান হনো হিংসা গরি হদ্দে ন। ইয়ান হিংসা আইলেও আঁরা উম্মত অলে নবী অলর বিবি অলরে হিংসা গইত্তে ফাইত্তাম ন। ইয়ান এক্কান আল্লাহর হুকুম। হনা, ইয়ান এক্কান আল্লাহর হুকুম। তখন হযরত ইব্রাহিম খলিল আলাইহিস সালাম হদ্দে, আচ্ছা, ঠিক আছে। ভেবে দিতে আল্লাহর হুকুম প্রমাণ অইবো। যদি বা মা হাজারার সারার গালদি বারি আর অনর ফোয়ারে আর বিবিরে আঁর চোগর সাম্মত্তুন লই যও গই, কিছুক্ষণ ফরে ইয়ান কোরআন শরীফ অইয়ে, ইয়ান আল্লাহর হুকুম অইয়ে, বড় গরি হও সুবহানাল্লাহ। এবার লইয়েরে যাইবো। যাতে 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 মুলকে শামত্তুন। সাইয়্যিদ ইসমাইল আলাইহিস সালামর জন্মস্থান কিন্তু আরদে মুকাদ্দাসাত, বায়তুল মুকাদ্দাসাত। লতা ফাতা কিল্লাই কি? এখন আই গেল দে মক্কা শরীফ, সোজা মক্কা শরীফ আই গেল। আইয়নর ফরে দেখের দে না গাছ আছে, না ফানি আছে, না গাছর হনো ছায়া আছে। আহা, রইদকে রইদ, বেগ্গিন ফাত্তর। তো ইব্রাহিম আলাইহিস সালাম হদ্দে, ও বিবি, এই জাগানত আঁই তোঁয়ারে রাখিলাম, তোঁয়ার ফোয়ারে তুঁই হোলত লও, তোঁয়ার ফোয়ারে তুঁই হোলত লও, আঁরে বিদায় দও, আঁই যাইয়ুম গই। তো মা হাজারা গুজরি কাঁদি উইট্টে, হুজুর, আঁই অনত্তুন হানা ন তোয়াইর, অনত্তুন ফিনা ন তোয়াইর, অনত্তুন আইয়াশি ফুর্তি গরিবাল্লাই হনো নানান জাতর জিনিসপত্র ন তোয়াইর। অনে যে আঁই একজন ডেরা মাইয়াফোয়া, এবং আঁর এই ফোয়াউগ্যুয়া সহ এই জাগাত বসবাস দিয়েরে যাইতে গেলে এগ্গুন আঁর হন অবস্থা অইবো, আঁর ইজ্জত লুণ্ঠন গরিবার সম্ভাবনা আছে, আঁর ইজ্জত হনে রক্ষা গরিবো, আঁর হন অবস্থা অইবো? আঁই শুধুমাত্র ভয় গরির দে ইয়ানরে, হানা আল্লায় হাবাইলে হাইয়্যুম, আল্লায় ন হাবাইলে ন হাইয়্যুম। আর আঁই কিন্তু ভয় গরির দে, আঁর ইজ্জত কেনে রক্ষা গইজ্জুম। বড় গরি হঅ, সুবহানাল্লাহ। ইব্রাহিম খলিল আলাইহিস সালামর হাছে এই হতা হদ্দে। দুরূদ শরীফ, সালাতুন ইয়া। তহন আঁরে কিল্লাই রাখি যাইতে লাইগ্গুন? হদে, আঁই তোঁয়ারে রাখি যাইদ্দে ইয়ান আল্লার হুকুম। ইয়ান আল্লার হুকুম। ওই সনিত্রে হইলাম দে না আল্লার হুকুম অইবো। সেদিন ইব্রাহিম খলিল আলাইহিস সালামর জবানেদি বাইর অইয়ে দে, আঁই তোঁয়ারে, তোঁয়ার ফোয়ারে মক্কা শরীফ, এত মক্কা শরীফ ন অয়। আঁই যে ইয়ান রাখি যাই, ইয়ান আল্লার হুকুম। হদে আল্লার হুকুম, হদে আল্লার হুকুম অইলে আঁই মানি লইয়ুম। إذا لا يضيعنا رضيت بالله ربا وعليه توكلت. যদি আল্লার হুকুম অইয়ে দে অয়, অনে আঁরে অদ্দে আঁর এই লউদ্দলা ফোয়াইবারে এন্দি রাখি যাইতে গেলে গুম দে অয়, আল্লার হুকুম অইলে আঁইও মানি লইলাম, আসামি অনরে আঁই হষ্ট দিতাম ন। তবে অনর হাছে ফরিয়াদ গইজ্জিলাম দে, কেনগরি ইজ্জত ফাইয়ুম, কেনগরি সম্মানে থাইক্কুম। তহন ইব্রাহিম খলিল আলাইহিস সালামর দুনো চোগুর ফানি জারি দি, হদ্দুর যাইয়েরে, বিবিয়ে ন দেখের, ফোয়ায় ন দেখের, আল্লার হাছে দুনো আত তুলি দি গুজরি হাঁদি উডিল। বড় গরি হঅ, সুবহানাল্লাহ। ربنا إني أسكنت من ذريتي بواد غير ذي زرع عند بيتك المحرم ربنا ليقيموا الصلاة فاجعل أفئدة من الناس تهوي إليهم وارزقهم من الثمرات لعلهم يشكرون. আল্লাহ রে, আঁই আঁর বউ ফোয়া ইয়ান্দি রাখিয়েরে যাইরগই। ইয়ান্দি তোর এক্কান ঘরর নিশানা আছে, কাবা ঘরর এক্কান নিশানা আছে। ইয়ান্দি হনো হনো ফানিও নাই, হাজিও নাই, হনো গাছর ফল ফুরুটও নাই, হনো খেত খামার অইতো ন, ইয়ান্দি খেত খামারও নাই, গাছত্তুন হনো কিছু ধইত্তো ন। আল্লাহ রে, এই শূন্য ফুয়োনা জাগাত আঁর বউ ফোয়া রাখি যাইরগই দে আল্লাহ, আঁই আঁর বউ ফোয়াল্লাই দোয়া ন গরির। আল্লাহ, আঁই আহলে মক্কাল্লাই দোয়া গরির। এই যারা যারা কাবা শরীফর অধিবাসী অইবো, কাবা শরীফর পড়োশি অইবো, যারা যারা কিয়ামত পর্যন্ত কাবা শরীফত আইবো, আল্লাহ তুই অফুরন্ত অফুরন্ত রিজিকর ব্যবস্থা গরিস। বউ ফোয়াল্লাই গইজ্জে দে ন দোয়া শুধু। কিয়ামত পর্যন্ত এই আহলে মক্কার অধিবাসী যারা অইবো, ইতারাল্লাই দোয়া গইজ্জে। এন দোয়া গইজ্জে যে আইজ পর্যন্ত অনত্তু যদি টিয়া নাই, ফইসা নাই, বছরকে বছর মক্কা শরীফ থাইকতাছন, সরকারে সাবসিস্ট ন অইলে হানার হনো অভাব অইতো ন। ট্রাকে ট্রাকে বড় বড় কোটিপতি অলে ট্রাকে ট্রাকে আনিয়েরে সকালে রুটি ফেলাই দিয়ে। এবং রুটি লই হাইবাল্লাই যতক্কান জিনিসর দরকার, এই দেশর উন্নত মানর জিনিস, হালুয়া টালুয়া সহ ট্রাকে ট্রাকে ফেলাই দিয়ে। কাবা শরীফর চারিওদি মাইনষে তোয়াই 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 লইয়েরে হার। হায়রে হায়রে, ইব্রাহিম আলাইহিস সালামর দোয়া কবুল অইয়ে দে, আইজ পর্যন্ত কাবা শরীফত রিজিকর হনো অভাব নাই। বড় গরি হঅ সুবহানাল্লাহ। ইয়ান দি দোয়া গইজ্জে ইব্রাহিম আলাইহিস সালাম। আঁই যাইরগই অ খোদা। বউ ফোয়ারে ফেলাইয়েরে গেইয়ে গই। আবার আরদে মুকাদ্দাসাত গেইয়ে গই, বাইতুল মুকাদ্দাস গেইয়ে গই। এড়ে শুধু মা হাজারা আইয়ে দে ইসমাইল আলাইহিস সালাম। ইবা লউদ্দলা ফোয়া। তহন ফানি ন ফাইলে, মাইয়াফোয়াত্তে এড়ে পেস্তানর মাঝে দুধও নাই আর, ফানি হাই ন ফারেদ্দে, হানা ফিনা নাই। তো এড়ে আর দুধ আইয়ের না, তো এহন ফানির পিপাসায় ফোয়ায়ও হাতর অই গেইয়ে গই, মায়ও হাতর অই গেইয়ে গই। তহন ফোয়ারে আল্লার কাবার সামনে রাখি দুঁর দি ফানি তোয়াইতো। এক দুঁর উইট্টে দে সফা ফাআরত। এ সফা ফাআরত বলে দুঁরতে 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 সাতবার দুঁইরছে। হনো ফানির খবর ন ফাইলো। আবার দুঁর দিয়ে দে মারওয়া ফাআরত। এত্তে মাঝখানে হোঁদা আছিল। ইয়া আজি অলল্লাই সমান গরি দিয়ে দে। দুয়া ফাআরর মাঝখানে হোঁদা ন না, জোরেরি। উইট্টে গই মারওয়া ফাআরত। মারওয়া ফাআরত ঘুরতে ঘুরতে সাতবার ঘুইজ্জে। সাদি উদ্দি অলর কেঁচি মেচি গরেদ্দে হদুগুন ফশু ফক্ষি। ফশু ফক্ষি কিল্লাই? ইবা ধারণা অইলদে, আঁর ফোয়া মারা গেইয়ে, এলা ফানির অভাবে, এলা ফশু ফক্ষি অলে হাইবাল্লাই কেঁচি মেচি গরে। কিন্তু ফশু ফক্ষি কেঁচি মেচি গরেদ্দে, যেহেতু ইসমাইল আলাইহিস সালামরে রাকিয়েরে মায়ে ফানি তোয়ার, তই ফোয়া ধরফর ধরফর গরিয়েরে, ঠেং দিয়েরে ফোঁয়ার মুড়ি মারের জবিনত, ঠেং ইন বাইজ্জের দে, এরি ঠেং বাইজ্জের দে। লামকানের খোদা ডাক দিয়ে, এই জবিন, তুই এত নিষ্ঠুর অইলি কা, তুই এত নিষ্ঠুর নির্দয় অইলি কা? যেবে তোর বুকুর মইধ্যে ফোঁয়ার মুড়ি মারে, ইবা হন হইত ফারো না? ইবা আখেরি জামানার নবীর কলিজার টুকরা বাপ, অর্থাৎ ইবার নসলদি রসুল যাইবো দে দুনিয়াত। এহন ইসমাইলর খোয়ালত আঁর নবী বসবাস গরের। তে অ জবিন, তুই তো আঁর নবীর নূরত্তুন সৃষ্টি গরা গিয়ে দে তোরে। এই নবী তোর কদমর মইধ্যে, তোর বুকুর মইধ্যে ফোঁয়ার মুড়ি মারের দে। তুই এক্কানা নিষ্ঠুর অইয়স কা, জবিন ফাড়িয়েরে জবিনর বুকুত্তুন ফানি দেছ না? এন হইতে বলে দেরি নাই, এন ভাবে ফানি দুঁর মাইজ্জে দে, নারকুল ফাড়ি গেলে যেডিল্লা ছিচ্ছেরে ফানি দুঁর দে, ডাব ফাড়ি গেলে যেডিল্লা ফানি দুঁর দে, এডিল্লা ফানি উরমিক্কা উইট্টে দে, ফশু ফক্ষি কেঁচি মেচি গরেদ্দে ফানি হাইবাল্লাই। বড় গরি হঅ সুবহানাল্লাহ। ফানি হাইবাল্লাই কেঁচি মেচি গরের। মা হাজারা ওই অত্তুন দুঁরিয়েরে আইস্যে। আইয়েরে দেখে দে ফানিয়ে ভরপুর অই যারগই চারিওদি। তই মেডি, বালুয়র ফাত্তরর এডে মেডি আছে না? বালুয়র ফাত্তররে চারিমিক্কাত্তুন হোঁসাই দি দিয়েরে উগ্গুয়া শব্দ গালদি বারিয়ে দে, জম, জম, জম। জম শব্দর অর্থ ঠের যা, এই ফানি ঠের যা, তুই তো দুনিয়া ডুবাই ফেলাবি, তুই আর বেশ গরি ন উড়িস, তুই এই চারিওদি আঁই বান দিদ্দি, বাঁধর ভিতরে তুই থামি যা। বড় গরি হঅ সুবহানাল্লাহ। জমজম ইবা ফার্সি শব্দ, ইব্রানি শব্দ, ইব্রানি। এই শব্দ ইবা মা হাজারার জবানত্তুন বাইর অইয়ে দে, কিয়ামত ফইজ্জন্ত ইবারে জমজম হঅর। জমজম শব্দর অর্থ ঠের যা, ঠের যা। অসম্ভব খুশি অই গেল। চারিমিক্কাত্তুন মানুষ খবর ফাইয়েরে, ফানির সন্ধান যেত্তে ফাইয়ে, আইয়েরে রাতি রাতি ফাত্তর দি, ফাত্তর দি, ফাত্তর দি, ফাত্তর দি, ঘর বাঁধি বাঁধি ঘরর ভুতর থাকের। ঘর আর কি ওয়া, মানুষ, আদি যুগর মানুষ, ফাত্তর দি, ফাত্তর দি ঘর বাঁধি বাঁধি, ওই শুধুমাত্র ফানি ফাইয়ে দে, চারিওদি মানুষ বসবাস গরের। এহন ইন বেগ্গুন মা হাজারার পড়ুশি অই গেল, অর্থাৎ ফারাইল্যা অই গেল গই বেগ্গুন ইয়া। মা হাজারার পড়ুশি অই গেল, ফারাইল্যা আরাইল্যা আই গেল গই। এডে ফানি হাজি ফাইয়ে, রান্না বান্না গরের, হার, আর রিজিকর ব্যবস্থা আল্লাহর পক্ষত্তুন অই যার গই। কারণ একে অপররে দয়া গরের, একে অপররে খাবার, আল্লাহর পক্ষত্তুন রিজিকর ব্যবস্থা অই যার গই। বড় গরি হঅ সুবহানাল্লাহ। এই মা হাজারা ফানিল্লাই দুঁইজ্জিল দে সাতবার, সাতবার, 14 বার। এতাল্লাই ইমাম শাফিঈ রহমতুল্লাহ আলাইহির মতে ইন্দি সাতবার দুঁরন ফরিবো, ইন্দি সাতবার দুঁরন ফরিবো। আর আঁরা যারা হানিফি মোজাহাব, আঁরা যারা মোজাহাবে হানফি, আঁরার গুয়া হদ্দে না, আঁরার গুয়া দুঁরিবো দে সাতবার। এক ডোদি চাইরবার অইবো, আরেক ডোদি তিনবার। টোটাল সাতবার। এতাল্লাই হানিফি মোজাহাবর আজি অলে সাতবার দুঁরে দে। ইন্দি চাইর চক্কর, ইন্দি তিন চক্কর। আর শাফি মোজাহাবর গুনে ইন্দি সাতবার, ইন্দি সাতবার দুঁরে। ইয়া আজি অল কিয়ামত ফইজ্জন্ত দুঁরেদ্দে না, তো হন, কি হারনে দুঁরের? মা হাজারাত্তু জরুরত আছিল, ফানি তোয়াইবাল্লাই দুঁইজ্জে। তা আঁরাত্তু কি জরুরত অইয়ে দে আঁরা দুঁরিদ্দি? হদ্দে না, আল্লাহ হদ্দে হাজারারে এন ভাবে কবুল গইজ্জি দে, হাজারা দুঁইজ্জে দে ইয়ান আঁই খোদার হাছে বেশি ফছন্দ অইয়ে। কিয়ামত ফইজ্জন্ত হাজি অলে হাজারার এই সুন্নত যুদি ফালন গরে, তাইলে আঁই তারার গুনাহ মাফ গরি দিয়ুম। إن الصفا والمروة من شعائر الله، فمن حج البيت أو اعتمر فلا جناح। হদে মা হাজারার দুঁরনে, মা হাজারার কদমর লয় বাজনে, সাফা মারওয়া ফাআর ইউন আর দুনিয়ার ফাআর নাই। ইন আঁর হাছে আল্লার কুদরতর নিদর্শন অই গেইয়ে, আঁই খোদার হাছে কুদরতর নিদর্শন অই গেইয়ে, দুনিয়ার ফাআরর ডইল্যা ফাআর নাই। এই ফাআর ইউন যুদি কেউ দুঁইজ্জো দে অয়, আঁই খোদায় তোঁয়ারে গুনাহ মাফ গরি দিয়ুম, তোঁয়ার হাছে গুনাহ ন থাইবো। বড় গরি হঅ সুবহানাল্লাহ। ইবা কোরআন শরীফর আয়াত না? তে যারা নবী দেইন ন ফারে, অলি দেইন ন ফারে, ইতারারে হঅ না, না বলে ফাআর এদিন ন দুঁরিস, হদ্দুর দুরে যাইয়েরে আদ্দুয়া দুঁরি আগই। হারা জিন্দেগি, কিয়ামত ফইজ্জন্ত সুন্নিল্লয় হনদিন কেউ মোকাবেলা গরি ফারিতো ন। এনে লাডি সোডা বাড়ি গেলে ফিডাফিডি গইত্তে। কিতাব দিয়েরে কিয়ামত ফইজ্জন্ত সুন্নির হাছে বেগ্গুন ফিল। আদ্দুয়া ফাআর দুঁরিলে গুনাহ মাফ অইবো না? আঁরার এডে কি শহর অইলে শহর অইয়েরে। শহরর মাঝে মইধ্যে গুরা গারা ফাআর নাই নে? ফজর নামাজ ফরি ফাআর ইন দুঁরিলে গুনাহ মাফ অইবো না? এতল্লা হদ্দে, إن الصفا والمروة, কোরআন শরীফর আয়াত, إن الصفا والمروة من شعائر الله। হদে দুনু আল্লার কুদরতর নিদর্শন অই গেইয়ে। হযরতে ইব্রাহিম খলিলর বিবি সারার কদমর লয় লাইগ্যে দে, আঁই খোদায় কুদরতর নিদর্শন বানাই। ওয়া হাজি সাব অল, তোঁয়ারা যুদি কিয়ামত ফইজ্জন্ত দুঁরো, এই ফাআর দুঁরনর ফরোয়ারে আঁই জিন্দেগির গুনাহ মাফ গরি দিয়ুম। فلا جناح عليه। আর হনো গুনাহ ন থাইবো তোঁয়ারাত্তে। তইলে হজ মানি ইব্রাহিম খলিল আলাইহিস সালামর ফরিবারর বেগ্গুনর এক্কান নিদর্শন আনা দেখিদ্দে, হজ মানি তো দেখিদ্দে, এই নবী অলর নিদর্শন। দুঁরো, সাফা মারওয়া দুঁরো। তই সাফা এতো মারওয়া নাম কই? হদে এই ফাআরর মইধ্যে কাফের অলে উগ্গুয়ার মইধ্যে রাইক্যে দে লাত, লাত, উজ্জা। ইন ইতারার খোদার নাম। ইতারা বুতর ডইল্যা বানাই বানাই, ফাত্তর খুঁদে খুঁদে খোদা বানাই দে। এই খোদা ইন রাইক্যে দে এক ফাআরত, উগ্গুয়ার নাম লাত, আর উগ্গুয়ার নাম উজ্জা। আঁর খোদায় হদে, আঁই ইন্দি সম্মানিত গইত্তাম ন। আঁই এক ফাআরত যেত্তে আদম আলাইহিস সালাম জমিনত তশরিফ আইন্যিল, তহন আদম আলাইহিস সালামরে হদে, তুঁই সাফা ফাআরত বইয়ো, মা হাওয়ারে হদে, তুঁই যাইয়েরে মারওয়া ফাআরর এক্কানা বইয়ো। লুলুক খেলা হঅ, লুলুক খেলা। অর্থাৎ উগ্গুয়ারে উগ্গুয়া ন ফাই দেরি, খানিক্ষণ এক্কানা মজা গরন এরি, মজা গরন ন ফঅন এরি। আঁরা এতে ক্যারেক্টার লুকি থাইয়েরে লুলুক খেলা ন গইজ্জাম না? আইজকাইল্যা ফোয়াইন বুইজ্জে ন। এতে যে উডানে গাডা কেরা আছিল, এতে লুলুক খেলা। তোঁয়ারা লুকি থাকো, উগ্গুয়ারে উগ্গুয়া হতক্ষণ আজি যও গই। তই মারওয়া ফাআরত যাইয়েরে বইস্যে দে মা হাওয়া আলাইহিস সালাম, সাফা ফাআরত বইস্যে দে মা হযরত আদম আলাইহিস সালাম। তাইলে হযরত আদমর নাম অইলদে আদম সফিউল্লাহ। আদম, এই সফিউল্লাহত্তুন সাফা। সফিউল্লাহত্তুন সাফা। মারওয়াতুন মানি বিবি, ইমরাতুন, মারওয়াতুন, মেইফোয়া, বিবি। এতল্লাই বিবি বইস্যে দে, ইবার নাম মারওয়া। আর ইবার নাম কি? এই হতাই ফন্না ন ফইল্লে ফারিবো না? তে বাংলা বই ফরি ফরি কিল্লাই অইদে, অইদে মাইনষরে আরগই জারগই গরস, আঁই খোদার হঅর অইবো, আছারে মিছে, মিছেরে আছা হইলি। কিতাব চাই চাই, সুন্দর গরি, সুন্দর হতা মাইনষর হাছে ফোঁছাও। সালাতুন ইয়া আইয়ুন। তহন হযরতে এই ফাআরর নাম অইলদে সাফা এবং মারওয়া। সাফা মারওয়া। সে সাফা মারওয়ার দুঁরনর নাম দিয়ে দে সাঈ। সাঈ দুঁরনর নাম। إن الصفا والمروة من شعائر الله فمن حج البيت أو اعتمر فلا جناح। হদে শুধু সাফা মারওয়া ফাআর দুঁরিলে গুনাহ মাফ গইত্তাম ন। এ দুনুয়া দুঁরনর ওয়ারে ওয়ারে এক্কানা কাবা শরীফর তওয়াফ গরি ফেলাইবে। কাবা শরীফর কি গরি ফেলাইবে? এই, তাইলে কাবার তওয়াফরে আগদি লই আইস্যে, সাফা মারওয়ারে ফিছদি লই গিয়ে। তাজিমর লাই। আল্লার ঘর তওয়াফ গইল্যি সাতবার। তওয়াফ গরিয়েরে জমজমর ফানি হাইবেন এবং মকাম ইব্রাহিমর মইধ্যে দুই রাকাত নামাজ আদায় গরিবেন। এলা আস্তে গরি সাফা মারওয়া ফাআরত যাইবেন গই। সাফা আর মারওয়া ফাআর দুঁরি ফেলাইলে উগ্গা উমরা শেষ, উগ্গা উমরা শেষ। উগ্গা উমরার হাম অইলদে আল্লার ঘর তোয়াফ গরন, জমজমর কুয়োত্তুন ফানি হঅন এবং মকাম ইব্রাহিমত ওয়াজিবুত তাওয়াফ, দুই রাকাত নামাজ ফরন এবং সাফা মারওয়ারে সই গইল্লে উমরা শেষ। উমরা খতম অই গিয়ে। এলা যাইয়েরে মাথা আঁচাই দিলাম গই, অথবা চুল বাইট্টা গরি ফেলন গই। দুনুয়ান জায়েজ। হালক আঁচাই দিলানো জায়েজ, বাইট্টা গরানো জায়েজ। দুনুয়ান জায়েজ। হ্যাঁ। তইলে এই শোন, আঁরা উমরা ফাইলাম, উমরা। ইয়া কি ফাইলাম দে? উমরা। তে এডিল্লে, অনত্তু যদি মনে হঅ দে ফজরত্তু উমরা গরো। আঁর বাফল্লাই, আঁর বাফ তো মক্কা শরীফ ন আইয়্যে, আঁরে আল্লায় তৌফিক দিয়ে, আঁর মা বাফর দোয়া আছিল, আঁই আইস্যি, আঁর হইলজার টুরা বাফল্লাই আঁই উগ্গা উমরা গইল্লাম। জোয়ান মানুষ, রদবল আছে, মনে হঅ দে আরেগ্গা উমরা গরিবেন। তহন এনে এহরামর হঅর ফিন্দি যাইবেন গই দে মসজিদে তানঈম, আয়েশা মসজিদ। আয়েশা মসজিদত যাই, এই তুন উজু কালাম বানাইয়েরে এনে, অনে মসজিদত গেলই, দুই রাকাত নামাজ ফরি, বাস, অজর নিয়ত গরি ফেলে উমরা। ইবা আঁই আঁর মাল্লাই গইজ্জুম দে, মিন জানেবে উম্মি ফলানা, আঁর মার ফক্কত্তুন আঁই উমরা গইল্লাম, উমরা নিয়ত গইল্লাম। এবেলা আইয়েরে মক্কা শরীফত আবার আল্লার ঘরর তোয়াফ গইল্লে, জমজমর ফানি খাইলে, এবং মকাম ইব্রাহিমর দুই রাকাত নামাজ ফরি, আস্তে গরিয়েরে অনে সাফা মারওয়া সই গইল্লে। ইয়া মাল্লাই উগ্গা উমরা অই গেল গই। মাল্লাই উগ্গা উমরা অই গেল গই। এডিল্লে জোয়ান থাকতে 20-22 ফইজ্জন্ত উমরা গরিত ফারে যারাত্তু ক্ষমতা আছে। আঁরা গইজ্জি ইনশাআল্লাহ তাআলা, হই দি। ধরন ইমা, অনরে ধইজ্জে দে ইবাল্লাই ফেট ফুইল্লে, ধরন ইবাল্লাই উগ্গা গরো। অনর উস্তাদ বেশি ফন্না ফরাইয়্যে, মহব্বত লাগের ইবাল্লাই উগ্গা গরো। অনর অউর, ইতারে নাই হো ফাইল্লে তুইল্লে দে, অনে ফাইয়্যো, অউরল্লাই উগ্গা গরো। অনর অউরিল্লাই উগ্গা গরো। দাদা দাদিল্লাই গরো, নানা নানিল্লাই গরো। উগ্গা উগ্গা উমরার সওয়াব তারারে দঅ, বড় গরি হঅ, সুবহানাল্লাহ। ইয়া সাফা ফাইলাম, মারওয়া ফাইলাম, কাবা ফাইলাম। ওয়া কি ফাইলাম? কাবা ফাইলাম। তো কাবা ফাইলে, ওই যে হড়ে ফাইলাম, মকাম ইব্রাহিম, ইয়ান হড়ে ফাইলাম? হয়তো মকাম ইব্রাহিম, ইয়ান সৈয়দনা ইসমাইল আলাইহিস সালামরে লইয়েরে